working as a lecturer in computer science department at Sir CRR College for Women, Eluru. In this class, I am going to explain the merge sort. It is one of the type of sort. Now let us start with the topic merge sort. So sorting ante mi andarki telusu, arranging the elements in either ascending order or in descending order. Okay. So mari merge ante entamma, join cheyatam. Okay. So merge sort, join cheyatam ante elements ni manam sort out cheseyatappudu aa time lo manam elements ni join chestam, merge chestam. So aa merge sort method ni manam apply cheyadaniki manam use chese technique enti ante divide and conquer technique. Okay, so this is the best example of and successful application of the divide and conquer technique. So merge sort anedi oka best example ani cheptunadu for the application of divide and conquer technique to sort all the numbers in the array. It sorts a given array A from 0 to n minus 1 by dividing it into two halves. So array contains number of elements. So 0 nunchi n minus 1 position varaku elements anevi store ayi untai. Okay, so for example, if array contains 8 elements, then it is divided into two halves. First half contains 4 numbers, second half contains 4 numbers. Okay, so first half again divided into two halves, and in that first half contains 2 numbers and the second half contains 2 numbers. Till eppudu varaku manam ee process ni continue chestam, divide chestamu ante single element unna sub array vachenta varaku manam divide chestam. Okay, so divide chesin tarvata manam join chestam, merge chestam. ओके सो अभी एला मर्ज चस्ता डायग्रामेटिकल चूपा डोंट वरी अबाउट दैट. सो फर्स्ट ऑफ ऑल वी कैन सी द अल्गोरिथम ऑफ मर्ज सॉर्ट. सो मर्ज सॉर्ट ए ऑफ 0 टू एन माइनस 1 मीन्स सॉर्ट्स एरे रिकर्सिवली अंटे रिपीटेडली मन की कंप्लीट लिस्ट लो उन्ना एलिमेंट्स अन्नी कूडा सॉर्ट आउट अयेंत वरकु मनम ఈ మర్జ్ సార్ట్ మెథడ్ మనం అప్లై చేస్తాం. ఓకే సో దానికి కావాల్సిన ఇన్పుట్ ఏంటి? నంబర్ ఆఫ్ ఎలిమెంట్స్. ఓకే అవుట్పుట్ ఏంటి? సార్టెడ్ ఇన్ అ పర్టికులర్ ఆర్డర్. ఓకే సో ఇఫ్ ఎన్ గ్రేటర్ దాన్ 1, ఎన్ కనుక గ్రేటర్ దాన్ 1 అయితే కాపీ ఏం చేయమంటున్నాం? ఏలో ఉన్న ఎలిమెంట్ని బీలోకి కాపీ చేయమంటున్నాం. అదర్వైజ్ ఏలో ఉన్న ఎలిమెంట్ ని సి లోకి కాపీ చేయమంటున్నాం. ఓకే సో ఇఫ్ n గ్రేటర్ దాన్ 1, n అనేది సైజ్ ఆఫ్ ద ఎరే అమ్మ. ఓకే 5 తీసుకుంటే 5 గ్రేటర్ దాన్ 1 కండిషన్ ట్రూ అయింది కాబట్టి ఈ స్టేట్మెంట్ ఎగ్జిక్యూట్ అవుతుంది, లేదంటే ఈ స్టేట్మెంట్ ఎగ్జిక్యూట్ అవుతుంది. ఓకే మచ్ సార్ట్ b ఆఫ్ 0 టు n బై 2 మైనస్ 1 మచ్ సార్ట్ c ఆఫ్ 0 టు n బై 2 మైనస్ 1. ఓకే ఈ రెండు ఏంటి అంటే b c అనేది సబ్ ఎరేస్. ఓకే సో ఈ రెండిటిని మర్జ్ చేయగా వచ్చిన ఎరేని ఏమని పిలుస్తాము అంటే a. ఓకే సో b c లో ఉన్న ఎలిమెంట్స్ ని సార్ట్ అవుట్ చేయగా వచ్చిన ఎరే, కొత్త ఎరే ఏమైతే ఉందో దాన్ని a అని మనం పిలుస్తాం. ఓకే సో అందుకే ఇక్కడ ఏం రాశాడు చూడండి, మర్జ్ ఆఫ్ b c a. ఓకే సో b లో ఉన్న ఎలిమెంట్, c లో ఉన్న ఎలిమెంట్ ని రెండిటిని కంపేర్ చేసుకుంటూ ఓకే దాన్ని జాయిన్ చేసేటప్పుడు సార్ట్ అవుట్ అయ్యి వచ్చిన ఎలిమెంట్స్ న్యూ ఎరేలో సబ్స్టిట్యూట్ అవుతాయి. ఆ న్యూ ఎరేని a. Okay, the merging of two sorted arrays can be done as follows. Two pointers are initialized to point to the first element of the arrays being merged. Okay,
then the elements pointed to are compared and the smaller of them is added to the new array being constructed. Ippudu B, C ane subarrays lo, okay, 8 అనేది 3 కన్నా పెద్దది కాబట్టి స్మాలెస్ట్ ఎలిమెంట్ ఏ సబ్ ఎరేలో అయితే ఉందో దట్ ఈస్ యాడెడ్ టు ద న్యూ ఎరే అంటే ఏ ఫస్ట్ పొజిషన్ లో యాడ్ అవుతుంది ఆఫ్టర్ దట్ ద ఇండెక్స్ ఆఫ్ దట్ స్మాలర్ ఎలిమెంట్ ఈస్ ఇంక్రిమెంటెడ్ టు పాయింట్ టు ఇట్స్ ఇమీడియట్ సక్సెసర్ ఇన్ ద ఎరే ఇట్ వాస్ కాపీడ్ ఫ్రమ్ ఓకే సో ఉన్న టూ ఎలిమెంట్స్ లో ఫస్ట్ ఎలిమెంట్ ఆల్రెడీ న్యూ ఎరేలో సబ్స్టిట్యూట్ అయిపోయింది సో సబ్స్టిట్యూట్ అయిపోయిన తర్వాత పాయింటర్ యొక్క లొకేషన్ అనేది దాని యొక్క సక్సెసర్ ప్లేస్ లోకి షిఫ్ట్ అవుతుంది షిఫ్ట్ అయినప్పుడు యాజ్ ఇట్ ఈస్ అనదర్ సబ్ ఎరేలో ఉన్న సింగిల్ ఎలిమెంట్ ఏదైతే ఉందో దట్ విల్ బి సబ్స్టిట్యూటెడ్ ఇన్ ద న్యూ ఎరే అట్ ది సెకండ్ పొజిషన్ అండర్స్టాండ్ దిస్ ఆపరేషన్ ఈస్ కంటిన్యూడ్ అంటిల్ వన్ ఆఫ్ ద two given arrays is exhausted then the remaining elements of the other array are copied to the end of the new array so inda manam cheppam kada 8 3 teeskunte ee rendittlo smallest element edaithe undo aa smallest element new array lo first position lo insert avutundi and inkoka sub array lo unna single element edaithe undo 8 that will be copied to the సెకండ్ పొజిషన్ ఇన్ ద న్యూ ఎరే ఓకే చూద్దాం చూడండి డయాగ్రమాటికల్ గా అప్పుడు మీకు ఇంకా క్లియర్ గా అర్థమవుతుంది సో అల్గోరిథం మర్జ్ బిసిఏ ఓకే ఇన్పుట్ ఎరేస్ బి అండ్ సి బోత్ సార్టెడ్ సార్టెడ్ అయ్యి వచ్చిన ఎలిమెంట్స్ అనేవి ఏ ఎరేలో ఫామ్ యాడ్ అవుతాయి న్యూ ఎరేలో యాడ్ అవుతాయి అది ఏ అన్నమాట ఓకే So the new array A contains the elements of B and C. B ane subarray lo unna element add avutundi A loki, C ane subarray lo unna element add avutundi. Okay. So by initially taking the variables I, J, K with zero. Okay. Because the array variable starts with the location zero. This is the logic we apply to sort the numbers using merge sort method. While I less than P and J less than Q do. Okay, ee rendu conditions true aithe ee statement execute avutundi. Asalu ee rendu conditions manam check cheyali ante I, J, P, Q ane variables lo a values unnai anedi manam mundu find out cheyali. ఓకే సో ఇనీషియల్గా మనం ఐజేకే అనే వేరియబుల్స్లోకి జీరో అనే వాల్యూని అసైన్ చేసాము ఓకే మరి పి అండ్ క్యూ వాల్యూస్ ఎంత ఓకే సో ఇప్పుడు మనం సింగిల్ ఎలిమెంట్ ఉన్న సబ్బేరే వచ్చేంత వరకు మనం డివైడ్ చేసాం కదా సో పి వాల్యూ 1 అండ్ క్యూ వాల్యూ 1 అవుతుంది ఓకే సో ఐ వాల్యూ ఎంతమ్మా జీరో 0 less than 1 and J value 0, Q value 1. 0 less than 1. Both conditions are true. కాబట్టి while లో రాసిన condition true అయినప్పుడు if B of I less than or equal to C of J. Okay. చూడండి మీకు diagrammatical గా చూపిస్తూ explain చేస్తాను. So this is the diagram. Taking these elements in an array initially. So what are those elements are? 8, 3, 2, 9, 7, 1, 5, 4. So this total array can be divided into two halves. Okay. 8, 3, 2, 9 first half, 7, 1, 5, 4 second half. This division anedi eppudu varaku continue avutundi ante until single element unna ఎరే సబ్ ఎరే ఫామ్ అయ్యేంత వరకు ఇక్కడ వరకు ఈ పార్ట్ వరకు ఓకే ఇప్పుడు డివైడ్ చేసాము ఇప్పుడు కంకర్ టెక్నిక్ యూజ్ చేయాలి అంటే మర్జ్ చేయాలి ఈ రెండింటిని మర్జ్ చేయాలి సో మర్జ్ చేసేటప్పుడు
element is compared with the another element. This element is compared with the this element, with this element. So identity smallest element is the 3. So that will be added in the first position in the new array. Okay, remaining sub array lo unna single element will be directly copied to the second position in the new array. Okay, ikkada manam b c a ni ante b c ni merge cheyga vachindi a ane array. Okay, so idi b avutundamma, idi c avutundi. Okay, so b of 0 lo 8 undi, c of 0 lo 3 undi. Chudandi 8 less than or equal to 3 condition em avutundi, false. కాబట్టి ఎల్స్ పార్ట్ లోకి వచ్చి ఏ ఆఫ్ కే ఆల్రెడీ ఇనీషియలైజ్డ్ విత్ 0, ఏ ఆఫ్ 0 లోకి సి ఆఫ్ 0 ఉన్నది పాస్ అవుతుంది. చూడండి సి ఆఫ్ 0 లో ఉన్నది ఏ ఆఫ్ 0 లోకి పాస్ అయిందా లేదా. ఓకే నెక్స్ట్ జే వాల్యూ ఇంక్రిమెంట్ అవుతుంది. ఓకే జే ప్లస్ 1, జే లో ఆల్రెడీ ఎంత ఉందమ్మా 0 ఉంది, ఇప్పుడు ఎంత అవుతుంది జే వాల్యూ 1 అవుతుంది. ఓకే తర్వాత కే వాల్యూ అనేది ఇంక్రిమెంట్ అవుతుంది, ఇందాక కే వాల్యూ 0 ఉంది ఇప్పుడు కే వాల్యూ 1 అయ్యింది. ఓకే మళ్ళీ వైల్ దగ్గరికి వెళ్తుంది కంట్రోల్, ఐ లెస్ దాన్ పి అండ్ జే లెస్ దాన్ క్యూ. ఓకే ఐ 0 నే ఉంది, ఇంక్రిమెంట్ ఏమీ జరగలేదు బికాస్ ఇక్కడ ఉన్న కండిషన్ ఫాల్స్ అయింది కాబట్టి. 0 లెస్ దాన్ 1 ఈ కండిషన్ ట్రూ అయింది, బట్ జే వాల్యూ అనేది ఇందాక ఇంక్రిమెంట్ అయింది కదా, 1 లెస్ దాన్ 1 కండిషన్ ఏమవుతుందమ్మా ఫాల్స్ అవుతుంది. సో ఈ రెండు కండిషన్స్ లో ఏ ఒక్క కండిషన్ ఫాల్స్ అయినా మనకి వైల్ లో రాసిన కండిషన్ అనేది ఫాల్స్ అవుతుంది. ఎప్పుడైతే వైల్ లో రాసిన కండిషన్ ఫాల్స్ అవుతుందో టోటల్ లూప్ లో నుంచి బయటకు వచ్చేస్తుంది, అంటే ఇక్కడికి వస్తుంది. ఇఫ్ ఐ ఈక్వల్ టు పి 0 ఈక్వల్ టు 1 కండిషన్ ఏమైంది ఫాల్స్, కాబట్టి ఎల్స్ పార్ట్ లోకి వస్తుంది. కాపీ బి ఆఫ్ 0 టు ఏ ఆఫ్ 1, కే వాల్యూ ఇంక్రిమెంట్ జరిగింది కదా 1, అంటే చూడండి బి ఆఫ్ 0 లో ఉన్నది ఏ ఆఫ్ 1 లోకి వచ్చింది, ఇలా మర్జ్ చేసాం అన్నమాట. మీకు అర్థమైందా అకార్డింగ్ టు ద లాజిక్? ఓకే సో సేమ్ సిమిలర్ ఫ్యాషన్ లో ఈ ఎలిమెంట్స్ ని కూడా మనం సార్ట్ అవుట్ చేస్తాము. అండ్ ఇక్కడ కూడా చూడండి 1 ఫస్ట్ పొజిషన్ లోకి వెళ్ళింది, 7 అనేది సెకండ్ పొజిషన్ లోకి వచ్చింది, అండ్ అగైన్ 5 4 అలా 4 5 అయింది. దిస్ ఇస్ ద న్యూ ఎరే. నెక్స్ట్ ఇక్కడ మీకు అర్థం అవడం కోసం ఇప్పుడు చూడండి బిసి ఇదేమవుతుంది ఏ, ఓకేనా బి ఆఫ్ 0 లో 3 ఉంది, B of 1 లో 8 ఉంది, C of 0 లో 2 ఉంది, C of 1 లో 9 ఉంది. మా ఇందాక మనం ఈ రెండింటిని మర్జ్ చేసినప్పుడు P వాల్యూ Q వాల్యూ ఎంత అని చెప్పాను, 1 అని చెప్పాను అవునా, బట్ ఇక్కడ మనం తీసుకోవాల్సింది PQ వాల్యూస్ 2. ఓకే సో P వాల్యూ 2 Q వాల్యూ 2 ఓకేనా. సో ఇక్కడ మనం సార్ట్ అవుట్ చేసినప్పుడు దిస్ ఎలిమెంట్ ఈస్ కంపేర్డ్ విత్ దీస్ టూ ఎలిమెంట్స్, 2 ఈస్ లెస్ దాన్ 3 కాబట్టి 2 అనేది ఇక్కడికి వచ్చింది. రిమైనింగ్ ఎలిమెంట్స్ కాపీ అయ్యి అండ్ లాస్ట్ ఎలిమెంట్ ఏదైతే ఉందో సి ఆఫ్ 1 లో, దట్ ఎలిమెంట్ విల్ బి కాపీడ్ టు ద లాస్ట్ పొజిషన్ ఇన్ ద న్యూ ఎరే ఏ. ఓకే సో ఇక్కడ కూడా పీక్యూ వాల్యూస్ 2 తీసుకుంటాము, 4 ఈస్ కంపేర్డ్ విత్ 1, సో 4 ఈస్ గ్రేటర్ దాన్ 1 కాబట్టి 1 యాజ్ ఇట్ ఈస్ మనం ఇక్కడ కాపీ చేస్తాం. నెక్స్ట్ 4 ఈస్ కంపేర్డ్ విత్ 7, సో 4 ఈస్ లెస్ దాన్ 7 కాబట్టి సెకండ్ పొజిషన్లో 4 అనేది న్యూ ఎరేలో ప్లేస్ అయ్యింది. అండ్ రిమైనింగ్ 5 ఈస్ కంపేర్డ్ విత్ 7, సో 5 ఈస్ లెస్ దాన్ 7 కాబట్టి 5 అనేది కాపీ అయింది థర్డ్ పొజిషన్లో. అండ్ రిమైనింగ్ ఎలిమెంట్ విల్ బీ బ్లైండ్లీ కాపీ టు ద లాస్ట్ ఎలిమెంట్ ఇన్ ద న్యూ ఎరే. ఓకే ఇప్పుడు అర్థమైందా మీకు, బి సిని మర్జ్ చేయగా వచ్చింది న్యూ ఎరే.
అలా మర్జ్ చేసేటప్పుడు న్యూ ఎరేలో ఉన్న ఎలిమెంట్స్ అనేవి సార్ట్ అవుట్ అయ్యి వస్తాయి. నెక్స్ట్ ఇప్పుడు ఇక్కడ బి ఇది సి, ఇప్పుడు ఇది ఏమవుతుందమ్మా ఏ అవుతుంది. ఓకేనా, ఇప్పుడు పి వాల్యూ క్యూ వాల్యూ ఎంత తీసుకుంటాం, 4. ఇందాక 2 తీసుకున్నాం, ఇందాక అంతకు ముందు 1 తీసుకున్నాం, బట్ ఇక్కడ పి క్యూ వాల్యూస్ ఆర్ 4. ఓకే, ఏ ఆఫ్ 0 లో 2 ఉంది, ఏ ఆఫ్ 1 లో 3 ఉంది, ఏ ఆఫ్ 2 లో 8 ఉంది, ఏ ఆఫ్ 3 లో 9 ఉంది. బి ఆఫ్ నెక్స్ట్ సి ఆఫ్ 0 లో 1 ఉంది, సి ఆఫ్ 1 లో 4 ఉంది, సి ఆఫ్ 2 లో 5 ఉంది, సి ఆఫ్ 3 లో 7 ఉంది. ఈ రెండింటిని మర్జ్ చేసినప్పుడు 1 ఈజ్ కంపేర్డ్ విత్ ద ఎలిమెంట్ 2. సో 1 ఈజ్ లెస్ దాన్ 2 కాబట్టి 1 కాపీ అయింది, అండ్ రిమైనింగ్ 4 ఈజ్ కంపేర్డ్ విత్ 2. సో 4 గ్రేటర్ దాన్ 2 కాబట్టి ఆ ఎలిమెంట్ సెకండ్ ఎలిమెంట్ చిన్నది కాబట్టి దాన్ని న్యూ ఎరేలో సెకండ్ పొజిషన్లో యాడ్ అవుతుంది, అండ్ 3 విల్ బి యాడెడ్ టు ద 4 బికాస్ ఇట్ ఈస్ లెస్ దాన్ 4. నెక్స్ట్ 4 కంపేర్డ్ విత్ 8. ఓకే, 4 ఈజ్ లెస్ దాన్ 8, సో 4 అనేది మనకి ఇక్కడ థర్డ్ పొజిషన్లో యాడ్ అయింది. 0 1 2 3. ఓకే, నెక్స్ట్ 4 ఈజ్ కంపేర్డ్ విత్ 9, బట్ 4 ఆల్రెడీ ప్లేస్ అయింది కాబట్టి సి ఆఫ్ 2లో 5 అనే ఎలిమెంట్ ఉంది, దట్ విల్ బి కంపేర్డ్ విత్ 8. సో 5 లెస్ దాన్ 8 కాబట్టి 5 ప్లేస్ చేశాము. నెక్స్ట్ 5 కంపేర్డ్ విత్ 9, 5 ఆల్రెడీ ప్లేస్ చేస్తాం కాబట్టి, అండ్ సబ్ ఎరేలో లాస్ట్ ఎలిమెంట్ ఏముంది సి ఆఫ్ 2లో 3లో 7, దట్ 7 ఈజ్ కంపేర్డ్ విత్ 8, 7 ఈజ్ లెస్ దాన్ 8 కాబట్టి 7 అనేది ప్లేస్ చేశాము. అండ్ ఓకే, అండ్ రిమైనింగ్ ఎలిమెంట్స్ ఏవైతే ఉన్నాయో అవి రెండు కూడా బ్లైండ్గా న్యూ ఎరేలో లాస్ట్ పొజిషన్స్లో యాడ్ అయిపోయినాయి. ఓకే, అర్థమైందమ్మా, థ్యాంక్ యూ.